พี่น้อง สมัยซุมื้อนี้หมอลำเฮาก้าวล้ำนำสมัยเด้ นอกจากจะรูปหล่อ นอกจากจะรูปสวย นอกจากจะเสียงดีแล้ว การศึกษาก็สุดยอดคือกัน โอ้ย หมอลำปริญญาแตกโคบๆ สมัยซุมื้อนี้พี่น้องเอ๋ย จบปริญญาแล่นตำกันหลายคือหยังนี่ ศิลปินเฮา บ่แม่นว่ากระจอกงอกง่อยนะคะ จบปริญญากันแตกโคบๆ นะ แล้วปริญญาก็ไม่ใช่ปริญญาธรรมดาด้วย เกียรตินิยมก็เยอะเนี่ย หวังแต่จบหมาดๆ พี่น้องเอ๋ย พระเอกจุนจานเมธาแห่งหมอลำเสียงแก้ว แต้วสุกัญญา เพจหมอลำเสียงแก้ว แล้วมาโพสต์ว่าจังซี่ล่ะ ถ่ายรูปคู่กันกับบอสหญิงกับบอสแก้ว พี่น้องเอ๋ย กับพระเอกจุนจาน แล้วก็เขียนว่า ผู้บริหารหมอลำเสียงแก้วเป็นตัวแทนสมาชิกในทีมงาน ร่วมแสดงความยินดีกับบัณฑิตใหม่ พระเอกจุนจานเมธา เกียรตินิยมอันดับหนึ่ง พุ้นนะ บ่แม่นธรรมดาเด้ เกียรตินิยมอันดับหนึ่ง คณะครุศาสตร์ มหาวิทยาลัยราชภัฏอุดรธานี โอ้ย บ่แม่นสิไปเป็นครูซะติ ได้เกียรตินิยมอันดับหนึ่ง โอ้ย ไปเป็นครูคักๆ ป๊าด ใส่สูทรูปปริญญา สมารูปหล่อแท้อีพ่อเอ๋ย กำแพงกอดแก้ว แก้วหมูตัน พันหมูดอน พระเอกจุนจาน ใส่สูทเพชรก็หล่อไปวาดหนึ่งเนาะ ใส่สูทปริญญานี่ก็หล่อไปวาดหนึ่ง จบปริญญาแล้วได้เกียรตินิยมอันดับหนึ่ง จักสิเป็นครูหรือสิเป็นหมอลำต่อ พี่น้องเอ๋ย เว้าพื้นหมอลำนี่เป็นครูก็หลายๆ เด้ ออกจากครูมาเป็นหมอลำก็หลาย พี่น้องเอ๋ย สมัยซุมื้อนี้เนาะ สิเป็นอิหยังก็ตามซ่าง ให้ฮุ่งเฮียงเหลียงเหลี่ยม ให้เจริญเจริญเด้อ พระเอกจุนจานเมธาเอ๋ย มาเป็นหมอลำก็ให้เจริญ ไปสอบทางครูก็ให้สอบได้ สอบ อันได้เป็นครูไวๆ พี่น้องเอ๋ย มาเป็นหมอลำก็ให้มีเอฟซีว่าซั่น มาลัยว่าซั่น ให้ไหลมาเทมาปานน้ำแกง ไปแสดงทางใด เอฟซีแตกจนๆ จนล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งเป็นเจ้าคนเว้าเสื้อซาลือ ให้เฮงๆ ปังๆ ให้ดังๆ เด้อ ไปสอบคุณครูกัน ให้ได้เป็นคุณครูสมมุ่งมาดดังปรารถนา ปรารถนาอันใดก็ได้เป็นอันนั้นดังสมมุ่งมาดดังปรารถนา ให้มีสติปัญญาดังพระเจ้ามโหสถ ให้มีใจอดดังพระเจ้าเตมี ไปกาอันใดก็ถืกข้อนั้นโลดเด้อ กาข้อสอบก็ได้ มาเป็นหมอลำก็ให้ฮุ่งเฮียงเหลียงเหลี่ยม เป็นอะไรก็เจริญสุอันสุอย่าง ดีใจนำ จบปริญญาแล้ว พระเอกจุนจานเมธา ดีกรีเกียรตินิยมอันดับหนึ่ง คณะครุศาสตร์ มหาวิทยาลัยราชภัฏอุดรธานี แห่งหมอลำเสียงแก้ว แต้วสุกัญญา พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ